안녕하십니까, 람보입니다. 자, 오늘은 먹방을 할 건데요. 요즘 유행하는 괄도 내냄틴하고 이 어머니가 직접 만들어 주신 부침개하고 먹어보도록 하겠습니다. 맛있게 먹겠습니다. 어우, 윤기 보소. 어우, 와우. 들기름 이빠이. S. 완전 맛있다. 부침개. 부침개. 간장 찍어서 내냄틴하고 같이. 부침개 두 개. 부침개 두 개. 면이 탱글탱글하네. 아, 내냄틴 두 개입니다, 두 개. 내냄틴 두 개 끓였어요. 오이 넣고, 당근 넣고, 이거, 피망. 와. 오이시 데스네. 지금 먹는 장소는요, 제 침대가 2층 침대인데 그 위에 올라와서 지금 상을 펴놓고 먹고 있는 거예요. 예. 침대 위에서 먹고 있어요. 뒤에 배경 보이시죠? 전망이 좋아요, 전망이. 패꿀띠? 와우. 부침개도 먹고 간장 찍어서 부침개랑 조화가 잘 맞는데. 내냄진 사셔가지고 집에서 부침개 부치신 다음에 같이 드셔보세요. 진짜 꿀맛입니다, 꿀맛. 완전 맛있어요, 완전. 핵꿀맛. 다 먹어가네. 잘 나오나? 기존 음식을 저거. 시원해. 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 어우,
깜빡하고 휴지를 안 갖고 왔네. 아, 입 좀 닦아가면서 먹어야 되는데. 죄송합니다. 너무 맛있어가지고, 아우. 인중 매워. 렌즈 봐야지, 렌즈. 렌즈를 쳐다봐야 제대로 나오지. 자, 마지막 한 젓가락. 부침개하고 같이 끝낼게요. 음. 그리고 깨 많이 넣으세요. 깨. 뿌리는 깨 많이 넣어야 고소해요. 덜 맵고. 다 먹었다. 부침개 2개 남았네. 자, 마지막 부침개 2개. 간장 푹 찍어서 안 짜니까. 자, 그리고 이거는 음료수를 새로운 걸 하나 준비했는데, 요거 벚꽃 딸기에이드, 이거 새로 넣은 거 한정판. 제가 한정판을 좋아해요. 한정판을. 우유가 들어있는 벚꽃 딸기에이드. 오이시데스. 안 나왔다. 오이시데스. 따가지고 마셔볼게요. 마무리. 자, ASMR 잘 들으세요. ASMR. 좀 남았다. 색깔은 좀 이래도 맛은 있더라고요. 워낙에 벚꽃을 좋아해서. 죄송합니다. Cheers. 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 쨍그랑. 잘 먹다. 잘 먹다. 진짜 잘 먹다. 잘 먹었습니다. 오늘은 여기까지 할게요.